วัสดีครับพี่น้องครับ อีสานสมุทรปีมาลำร้อยครับ หลังจากคลิปก่อนๆ ผมพาพี่น้องไปเก็บเห็ดปวกได้ห้าหกดอกแล้วแบตหมดครับ คลิปนี้ผมก็จะพาพี่น้องมาเก็บเห็ดปวกคือกันครับ ที่เห็นนี่แหละครับพี่น้อง มันเป็นเห็ดปวกอีกชนิดหนึ่งครับ บ้านผมฮ้องว่าเห็ดปวกไก่น้อยครับ หรือว่าอันภาษาราชการเพิ่นว่าเห็ดโคนข้าวสารครับผมพี่น้อง ก็กินได้คือกันครับ มันสิออกเป็นหมู่เต็มหนึ่งครับผม อันตอนยังน้อยนี่ โอ้ย ถ้าเห็ดปวกไก่น้อยออกนี่ เต็มลานบักเจือบเพือบเลยล่ะครับพี่น้อง กินแซ่บคือกันครับ รสชาติก็บ่ได้ต่างกันนะครับ กับเห็ดปวกหรือว่าเห็ดโคนดอกใหญ่ๆ นั่นครับ ได้หลายแกง หรือว่าหมกใส่ผักอีตู่แฮ่งแซ่บครับผม เดี๋ยวผมสิพาเบิ่งครับ ดอกกำลังขึ้นครับพี่น้อง กำลังบูขึ้นมาจากดินครับ กำลังกระจอขึ้นมาก็มีครับ เบิ่งนะครับ กำลังแตกปิจิขึ้นมาครับผม อันดอกใหญ่ๆ ก็มีคือกันครับพี่น้อง ดอกใหญ่ๆ ก็หลายคือกัน พี้ครับ อยู่ฝั่งทางนี้ครับพี่น้อง ดอกใหญ่ๆ สูงๆ ครับ โอ้ มีแต่ดอกงามๆ ครับนี่ นี่ครับ ก้านสูงๆ แบบนี้ครับ งามครับ ก้านสูงๆ แบบนี้ล่ะเก็บไปได้หลายครับพี่น้อง เพราะว่าดอกมันน้อยเด้ครับ อันใดที่ก้านมันสูงๆ มันก็สิได้หลายครับ อู้ มีแต่ดอกงามๆ ครับพี่น้อง มาบ่เว้าหลายอย่าห่างครับพี่น้อง มาเก็บกันดีกว่า มาพี่น้อง มาเก็บกันเฮาบัดนี้ อุ้ย เก็บมาแบบนี้ครับ กะเด็ดดินออกครับ เอาไปหมกครับบัดนี้ โอ้ย พี่น้อง หมกใส่ผักอีตู่แซ่บๆ ครับ เห็ดปวกไก่น้อยพี่น้องเอ้ย เอา เดี๋ยวเก็บก่อนครับ เก็บหม่องนี้แล้ว ผมสิไปเก็บตรงนั้นครับ มันอยู่ตรงนั้นอีกครับผม เดี๋ยว เฝ้าเก็บครับ เห็นบ่ครับพี่น้อง พี่น้องสิเห็นซาเห็ดขาวๆ ครับ ไอ้ที่ขาวๆ นั่นแหละครับ เดี๋ยวมันก็เกิดขึ้นเป็นเห็ดอีกครับ มันเป็นเชื้อแบบนี้แหละครับ เห็ดปวกไก่น้อยครับ กิ้งกือมันมากินครับผม แม่นแต่กิ้งกือครับ อยากกิน โอ้ย หอยทากน้อยก็อยากกินครับผม ลักขึ้นมากะตาเห็ดผมตอนใดบุนี่ หม่องนี้กำลังเกิดครับ กำลังเป็นดอกน้อยๆ ครับหม่องนี้ เดี๋ยวเอาไว้มื้ออื่นมันก็เกิดขึ้นมาครับ ดอกใหญ่ พี้ครับพี่น้อง ทางนี้ครับ มีแต่ดอกใหญ่ๆ ครับทางนี้ โอ้ ได้การ ได้การครับ เดี๋ยวเก็บก่อนครับบัดนี้พี่น้อง โอ้ มีแต่ดอกยาวๆ ใหญ่ๆ ครับ ได้การครับพี่น้อง ได้การ เก็บขึ้นมาแล้วกะเด็ดขาหม่องมันตีนมันออกจั่งซี้ครับ ให้มันเกิดแบบทีหลังครับ ปีหน้าครับพี่น้อง เด็ดดินหม่องมันอันนั้นให้มันเกิดเชื้อครับ เป็นไดครับพี่น้อง เห็ดปวกไก่น้อยผม หรือว่าเห็ดโคนข้าวสารครับ แต่ก่อนสมัยเป็นเด็กน้อยอยู่บ้านนอกบ้านนาเฮานี่หลายนะครับพี่น้อง โดยเฉพาะใกล้ๆ กับกอไผ่นี่ครับ โอ้ย ถ้าได้เกิดขึ้นมานี่ครับ เอาก็บ่หมดครับพี่น้อง เก็บจนขี้คร้านครับ โอ้ มีแต่ดอกสวยๆ ครับพี่น้อง นี่ครับ แต่ดอกสวยๆ ครับผม เอา เก็บไปหมกใส่ผักอีตู่แซ่บๆ ครับ อีสานสมปีมาลำมาลอยครับ พาพี่น้องมาเก็บเห็ดปวกไก่น้อยระลึกความหลังครับผม ขอบคุณพี่ขอบคุณน้องหลายๆ ครับ สวัสดีครับ